ও জান্নাত, আয় ভাত খাইতে। আমি আর তুমার ফুয়ার বউর আতর কুন্তা খাইতাম না, কুন্তা খাইতাম না আমি তুমার ফুয়ার বউর আতর। কেনে, কিতা করছে? তুমার কিতা করছে? আমার লন্ডন থাকি একটা ইয়ো আইছে। আমারে তারা অফার দিছইন যে তারা, আমি লন্ডন গিয়া হনো গিয়া নিউ ইয়ার ইয়ো করতাম। ও, কিতা new year enjoy করতাম, ইয়ো, পার্টি করতাম। এখন আমি তুমার ফুয়ার বউর কাছে গেছি, গিয়া কইছি, ইয়ো, ভাবি, আমারে তুমার দুইটা বালা ড্রেস দেও রে গো, আমার তো ড্রেস পিন্দি না আমি, আমার তো সারা টপস। দুইটা বালা ড্রেস দেও, আমি দুইটা বালা ড্রেস নিতাম, আমি লন্ডন যাইতাম। এখন তুমার ফুয়ার বউয়ে কইন, তুমার লাগি আমি আনছি নি ইতা ড্রেস, তুমার লাগি আমি আনছি নি? আমার বাপর বাড়ি থাকি লই আইছি, ইগুন আমি পিন্দিতাম করিয়া। তুমি আমার সকল জিনিস লইয়া তুমি টানাটানি করো কিতার লাগি গো? তুমার মা বাপে তুমারে কিতা শিখাইছইন না নি? তুমারে অলা অপমান করছে তাই। তাই না তুমার সাহস? ইখান আমি জীবনেও বিশ্বাস করলাম না, তে তুমি ক্যামেরা করলায় না কেনে? আমার ফুয়ার বউ অত বাদ নায়। অত বাদ নায়। এখন আমি ক্যামেরা করি দেখাইতাম আছলাম নি। আমি গিয়া কইলাম, "ভাবি দিলাও রে গো, তুমার এখান জুতা দেও, সুন্দর জুতা দেও, আর দুইটা ইয়ো দেও, দুইটা ড্রেস দেও, আমি নিউ ইয়ার লাগিয়া লন্ডন যাইতাম, আমার লন্ডনর ফ্লাইট টিকেট টুকেট কাটি লাইছইন।" অখন গিয়া জিকা করতাম নি, ওই, অততা মাত মন করো, অখন গিয়া জিকা করতাম নি বউরে। জিকা করো গিয়া, তুমার ফুয়ার বউর আতর আমি আর এক ফুটা পানিও খাইতাম নায়। ও আমি ও ওলা বইমু, ও ওলা, ও এক জাগাত বই ন থাকমু। আইজ তুমার ফুয়ার বউরে তার বাপর বাড়ি ফোন দিয়া, বাপর বাড়ি ফাটাই দেও, নায় আমি যাইমুগি ঘর থাকি বারইয়া, শেষ। এখন ফুরিরে যদি ঘরো রাখতায় চাও, তে ফুয়ার বউরে বাড়ি থাকি বার করিয়া দেও, আর নাইলে আমি আর ই ঘরো আর থাকতাম না। আমি আর ই ঘরো এ রে, পেটর ভুক লাগলে বাঘুনিয়ে বাচ্চা ধরিয়া খায়। অখন আমি ডাকিয়ার খদরে খাইতায়, খাইরায় না। আমি আর আমার বউরে লইয়া আমি বাদে ঠান্ডা ভাত সে ঠান্ডা ভাত গিয়া লুকাইয়া দেখবায়, ভাবিয়ে দেখেন নি দেখি। এক চিমটি খট্টাত লইয়া খাইলাই। তে ঠান্ডা খাওয়াই আমারে সরি কইতা। তাইন আমারে ড্রেস দিলা না কিতা? বালা অইছে, তান ড্রেস তাইন দিবা কি দিতা না, ইখান তাইন বুঝবা। ইগু তাইর ব্যাপার। তুমি যার ড্রেস, তানোর ভাল লাগছে না, দিছইন না, শেষ। যাইতায় পাররায়, ড্রেস দুইটা লইতায় পাররায় না। তুমি যাও অখনে আমার বউ। তুমি অত কাঙ্গাল কিতা লাগি? মানষর কাপড় পিন্দায় কেনে তুমি? তুমি অত বেহায়া। ওই হুন, আইছে মাননে তাই সবতা পিন্দিরা তাই। ও যে কাপড় খুলিয়া থয়, ও কাপড় দেখিছু, খালি গিয়া লুকাই লুকাইয়া দেখি আলমারি খুলিয়াও বার করে, বার করিয়া পিন্দে। আর বিশ্ব বেইমানি মাতের, বিশ্ব বেইমানি মাতের। তার মানে এখন আমি বাদ, ফুয়ার বউ বালা। তুমি বাদ তো। ফুয়ার বউ বালা। ফুয়ার তুমি মানষর কাপড় খুঁজো, কোন বিবেকে খুঁজো? তুমি আর আমি না খুঁজছি না, আমি তারে কইছি, "তুমি আমারে দুইটা ড্রেস দাও, আমি লন্ডন যাইতাম।" তুমার ড্রেস লন্ডন যাইতা পারো, কাপড় লইতা পারো না। কাপড় লইতা পাররা না। আর আমার মানষর কাপড় খুঁজিয়া পিন্দিয়া যাইতা কিতা? ও ভাই, হাছা তুমি কিচ্ছু কইছত নি, ইটা কিতা হুনে? তো না করে। তাই আসে, তাই তুই খালি লাগাইয়া দিতে চাস আমার লগে আমার বউ। মিশন ফেল অই গেল। চাইলাম মাইর লাগাইয়া দিতাম, ফুয়ার বউর মায়া করতে করতে, করতে করতে একেবারে ইয়ো করি দিরা। মাইর খানতাও লাগাইয়া দিতাম পারলাম না। তুমরা খালি গো ভাই, তুই ট্যাক্সি লইলে কিতার লাগিয়া? বালা অইছে, আমি ভাবির পক্ষে, আমি তুমার পক্ষে নায়, তুমার লাখান শাকচুন্নির পক্ষে আমি থাকতে চাই না। আজকে তো শেষ নায়, আবো তো আছি আমি, আমি তো আছি 5-6 বছর, 5-6 বছরে, 5-6 বছরকে আমি 5-6 ইয়ো বানাইয়া ছাড়বো তানরে, 1 ঘন্টার 1 বছর বানাইয়া ছাড়বো।